안녕하세요. 책 읽어드리는 시간입니다. 자주 가는 교보문고에서 제목이 표지에 없는 책을 어느 날 발견했어요. 물론 옆에는 조그맣게 어른이 슬프게 걸을 때도 있는 거지 라고 적혀 있었습니다. 그리고 뜯어보지도 못하게 비닐로 포장되어 있었고 얇은 책 하나 더 끼워져 있었어요. 순간 목차도 못 보고 사야 해서 되게 야속했는데 호기심 많은 저는 잠시 망설이다가 다른 책과 함께 사게 되었습니다. 그리고 집에 가져와 가끔씩 살짝 보게 되었는데요. 박선아님의 에세이였습니다. 별도 부록은 메모할 수 있는 메모장이었고요. 내용을 보니 약간의 일기를 보는 느낌이었는데 이 작가만의 시각과 깊이에 저는 살짝 빠지곤 했습니다. 특히 산책의 중요성도 깨닫게 해주었고요. 가끔씩 삽입한 다른 책들의 인용 내용도 저에겐 캡처하고 싶을 정도로 정말 좋았고요. 알고 보니 뒤에 에필로그에 이 책을 쓰면서 같이 보았던 책이다라고 표현을 해주었습니다. 오늘은 제가 잠깐 몰입할 수밖에 없었던 프롤로그와 본문 중 내용, 그리고 작가가 담아놓은 다른 책의 인용구 중 몇 개를 담아보았습니다. 프롤로그. 잠들지 못하는 밤에 친구가 이런 말을 해줬다. 어른이 슬프게 잘 때도 있는 거지. 문장만 놓고 보면 마음에 들지 않아야 했다. 어른과 슬픔, 좋아하지 않는 단어가 둘이나 들어있었다. 자신의 어른됨을 인정 못하는 철없는 성인이고 슬픔이나 행복 같은 거대한 모호함을 무서워하기도 해서 그런 낱말이 연달아 겹쳐지니 와 닿지 않았다. 무엇보다 이 문장의 끝이 체념을 향하고 있다는 점을 받아들이기가 어려웠다. 그럼에도 그날 밤 나는 이 말에 기대어 편히 잠들었다. 어른은 별로고 슬픔은 무섭고 체념도 싫은 고집불통의 불완전한 인간에게 친구가 건네준 말이어서 그랬을 거다. 아끼는 이가 전해주는 말은 힘이 쇠다. 얼마나 셌던지 그 뒤로 슬플 때마다 이 문장을 동사만 바꿔 여기저기에 갖다 붙여보는 버릇이 생겼다. 어른이 슬프게 퇴근할 때도 있는 거지. 어른이 슬프게 밥 먹을 때도 있는 거지. 어른이 슬프게 웃을 때도 있는 거지. 어디에 섞여도 친구의 덤덤한 목소리가 들렸고 이내 편안해졌다. 어른이 슬프게 걸을 때도 있는 거지. 만든 문장 중 가장 여러 번 되뇌인 말이다. 힘들 때 산책하는 일은 나의 오랜 습관이다. 걸으면서 주변을 두리번거리다 보면 잘 잊어버리곤 했다. 늘 그래왔듯 슬픔을 붙들고 걷다가 그래, 어른이 슬프게 걸을 때도 있는 거지 하는 목소리를 듣고 난 뒤로는 전보다 더 잘 잊을 수 있게 되었다. 이 책에 실린 원고를 쓰는 동안에는 유독 슬픔이 많았다. 마음에 비해 생각이 빠르게 늙어 서글플 때 회사에서 의젓하게 자리를 차지하고 앉아있다가
화장실에 가서 아이처럼 엉엉 울 때, 주변의 많은 것이 멀어지는 일을 담담하게 받아들여야 할 때, 슬픔이 많은 어른이라는 사실을 끄덕거리며 걸었다. 어른의 나약함을 인정하고 슬픔을 두려워하지 않으며 걷기까지 시간이 오래 걸린 것 같다. 그래, 어른이 슬프게 걸을 때도 있는 거지. 산책할 수 있다는 것은 산책할 여가를 가진다는 뜻이 아니다. 그것은 어떤 공백을 창조해낼 수 있다는 것이다. 산책할 수 있다는 것은 우리를 사로잡고 있는 일상사 가운데 어떤 빈틈을, 나로선 도저히 이름 붙일 수 없는 우리의 순수한 사랑 같은 것에 도달할 수 있게 해줄 그 빈틈을 마련할 수 있다는 것을 말한다. 결국 산책이란 우리가 찾을 생각도 하지 않고 있는 것을 우리로 하여금 발견하게 해주는 수단이 아닐까. 장그르니의 일상적인 삶 중에서 한라산을 들고 하는 산책. 아니라는 걸 알면서 굳이 그렇게 하고 싶은 일이 있다. 가령 글을 쓸 때 쉼표를 자주 쓰는 것은 좋은 방법이 아니다. 쉼표는 강제로 흐름을 끊고 거기에 의지하다 보면 유연하지 못한 글이 되기도 한다. 작법에 대한 수많은 책이나 작가, 교수가 그렇게 말해왔다. 쉼표에 기대어 문장을 완성하면 안 된다는 것을 잘 알지만 쉼표가 좋다. 온점을 찍고 난 뒤에 드는 완강한 기분과 다르게 쉼표를 쓰고 나면 느슨하고 허술해진다. 탈거할 때는 쉼표가 알맞은 지점에 들어가 있는지를 본다. 애매한 곳에 있다면 걷어내고 고민해서 가장 귀여운 자리로 배치해준다. 쉼표에 대한 어떤 안 좋은 얘기를 들어도 그가 하나도 없는 글을 쓸 수는 없을 것 같다. 늦여름의 저녁, 한라산 한 병을 들고 산책했다. 한라산은 제주에서 만들어진 소주로 내가 가장 좋아하는 술이다. 투명한 병이 예쁘고 맛이 맑다. 술집에서 문어 숙회와 함께 마시다가 반쯤 남긴 것이 아까워서 들고 나왔다. 여러 번 마셨지만 병째 손에 들고 걸어본 것은 처음이었다. 조심스레 들고 있던 한라산 뚜껑을 열어 물을 마시듯 한 모금 마셨다. 옆에 있던 친구가 웃었다. 왜 웃어? 언니가 술 마시니까 좋아서. 불과 몇 년 전만 해도 음주는 연중 행사였다. 술을 잘 마시는 친구는 그간 내가 같이 술을 마셔주지 않는 게 아쉬웠다고 했다. 요즘의 행복 중에 내가 술을 마시게 된 일이 있다고 하기에 나도 웃었다. 술은 일종의 추임새 같다. 뭐랄까, 술 없이도 잘 지내왔지만 이것의 도움으로 어딘지 모르게 얼쑤 지화자 같은 일들이 생긴 날까? 그래, 쉼표를 쓰는 일과 비슷하다. 지나치면 망칠 수 있지만 적당하면 귀여울 일이다.
술에도 잘 맞는 조합이나 예절 같은 게 있다고들 하지만 그냥 마시고 싶은 대로 마신다. 오늘처럼 한라산을 병째 입에 대고 마시기도 하고 물병에 소주나 화이트 와인을 담아 공항에 가기도 한다. 와인을 와인잔에 마시지 않을 때 술을 안주 없이 물처럼 마시면 어쩐지 더 맛있고 멋지다. 혼자 하면 재미가 덜하고 매번 같이 할 사람을 찾는다. 종이컵이랑 와인 들고 등산 갈래? 놀이터에서 그네 타며 막걸리 마실래? 우리는 함께 익숙했던 방식에서 살짝 옆으로 빗나간다. 술을 마시다가 옆에 있던 친구가 아이처럼 웃으면 내가 아주 대단한 사람이 된 것 같다. 걷다 보니 다리가 아파 개울가에 앉았다. 거기 앉아 남은 한라산을 더 마시다가 징검다리를 몇 번 왔다 갔다 했다. 적당히 취해서 몸이 흔들거렸는데 돌이 꽤 넓어 넘어지지는 않았다. 점프할 때는 춤을 추고 있는 것 같기도 했다. 이 리듬대로 걸어볼까 싶어서 덩실거리며 길을 따라 걸었더니 얼마 지나지 않아 한강이 나왔다. 개울가에 앉았던 자세로 한강 둔치에 다시 앉았다. 한강이 선명하고 밝게 다가왔다. 집으로 돌아가는 길에는 배가 고팠다. 친구와 가까운 만두 가게에 가서 갈비만두와 치즈라면을 시켜 먹었다. 취한 배에 따뜻한 것이 들어오니 졸음과 함께 웃음이 쏟아졌다. 취해서인지 졸려서인지 집에 오던 길은 생각이 잘 나지 않고 웃음소리만 어렴풋이 생각난다. 언제부터였을까? 삶이 점점 더 심심해질 거라는 불길한 예감이 들 때가 있다. 학창시절에는 잘 몰랐던 기분이다. 나와 친구들이 더 자주 웃었으면 좋겠다는 바람으로 이런저런 일을 궁리하곤 한다. 나를 위해 쉼표를 귀여운 자리에 찍어보고 친구를 위해 엉뚱한 자리에 술을 올려둔다. 아니라는 것을 알아도 그냥 마음이 가는 대로 해보는 일도 있는 거다. 한라산을 들고 산책한 날의 일기에는 가끔은 행복의 다른 이름을 알게 되기도 한다 라고 적혀 있다. 누구나 자기만의 정원이 있다. 내 마음을 빼앗고 나를 기분 좋게 만드는 것들로 둘러싸인 곳. 시간과 공간이 허물어지는 곳. 그 속에서 우리는 홀로 조용히 상상하고 생각하고 마음을 들여다보고 묻고 답한다. 현실에서 잠시 벗어나 내면으로 산책하는 공간. 그곳에서의 쉼이 일상의 삶을 살아가게 하는 힘이 된다. 백은영의 다가오는 식물 중에서. 남지 않아도 남을 산책. 가을. 뒤꿈치를 들고 은행 열매를 피해서 걷는데 친구가 갑자기 웃음을 터뜨렸다. 아니, 내가 얼마 전에 한 아저씨가 은행을 안 밟으려고 애쓰면서 걷는 걸 봤거든. 막 되게 이렇게 걷는 거야. 봐봐. 이렇게 얄미운 듯 귀여운 듯 엄지발가락만 살짝 땅에 닿게. 살짝.
아저씨 흉내를 내며 바닥에 떨어진 은행 틈을 왔다 갔다 하는 친구의 모습이 웃겼다. 나도 웃었다. 움직이는 모양이 대낮에 취해 걷는 사람 같기도 하고 춤을 추는 것 같기도 했다. 그 동작을 멈추지 않고 반복하는 통에 웃는 걸 멈출 수가 없었다. 친구의 황토색 바지가 발의 리듬에 맞춰 흔들리는 모습이나 카키색 잿깃에 비친 햇빛, 그와 어울리는 익살맞은 표정이 떠오른다. 집에 와 생각하니 또 웃겨서 휴대폰을 열었다. 사진을 보려고 열었던 것인데 없다. 찍어둔 게 아무것도 없었다. 오늘도 그랬다. 산책을 하다가 새끼 고양이 3마리와 마주쳤다. 친구는 가방 안에서 강아지용 간식을 꺼냈다. 자기 집 개에게 주려고 산 값비싼 것. 이거 조금만 떼서 줘야겠다. 그것을 뜯어 잘게 부숴 고양이에게 주는 모습을 뒤에서 지켜봤다. 고양이들이 앉아있는 곳에 그걸 주려면 엉덩이를 쭉 빼고 앉지도 서지도 않은 자세로 있어야 했다. 친구가 뜯어준 것을 다 먹은 고양이들이 다시 우리 쪽을 보면 그는 또 하며 조금 더 줬다. 그렇게 몇 번을 반복하고 나니 간식 봉지가 텅 비었다. 다 줘버렸네. 어떻게 해? 어쩔 수 없지 뭐. 또 사야지. 친구는 마지막 남은 간식을 고양이들에게 주기 위해 엉덩이를 쭉 빼고 손을 멀리까지 뻗었다. 동그란 엉덩이가 예뻤다. 그 모습도 찍어두었다고 생각했는데 다시 찾아보니 사진이 없다. 꼬리를 물고 지난 여름도 떠오른다. 제주 남쪽에 계절의 이름을 가진 바다가 있다. 그 앞에서 몇 번의 새벽을 보냈다. 바닷가에 차를 세워두고 산책을 하다가 바다가 보이는 계단에 앉았다. 미리 챙겨온 한라산과 소주잔을 꺼내 둘 사이에 두었다. 친구는 운전을 해야 하니 내가 마시는 것을 구경만 했고 나는 그가 따라주는 것을 받아 마시기만 했다. 한참 놀고 있으니 하얀 고양이가 지나가고 얼마 뒤에는 개도 지나갔다. 그 틈에 한쪽 손으로 얼굴을 가리고 웃는 친구의 얼굴도 봤고 발이 움직이는 모양이나 우리가 앉은 왼편에서 해가 떠오르는 것도 보았지만 정확히 생각나지는 않는다. 혼자서 소주 한 병을 다 마시는 바람에 해가 뜰 즈음의 기억은 흔들리는 풍경만이 어렴풋하다. 몸을 흔들며 다시 한번 산책을 시작하다가 눅눅한 공기에 포기하고 다시 제자리에 가 앉았던 것 같기도 하고 걸었던 것 같기도 하다. 이 기억은 하루가 아니라 며칠에 걸친 일이었던 것 같은데 여러 풍경이 겹쳐서 순서를 재배치할 수도 없다. 그 새벽들의 사진도 한 장 한 장 정도는 있을 거라고 생각하며 사진첩을 뒤졌지만 하나도 남아있지 않다. 남지 않은 순간들을 사랑한다. 이 소중하다. 은 더 선명하다. 애 잘 산다고 느낀다. 등의 말이 머릿속을 지나가는데 다 적절하지 않은 것 같다. 빈칸으로 둘 수밖에 없다. 설명할 순 없지만 존재한다.
나만 안다고 할 수도 없고 누군가 알게 하려고 증명할 필요도 없다. 굳이 그렇게 하지 않아도 있었던 일이니까. 그보다는 이런 느낌을 내가 가진 언어로 설명할 수 없다는 게, 그리고 오늘도 사진이나 글로 남겨둔 산책보다 그렇지 않은 것이 더 많다는 게 다행이라 느껴지는 또 다른 새벽이다. 물끄러미 바라보다 몸을 일으켜 잠시 산책을 나갔다. 집 바로 뒤에는 커다란 강이 흐른다. 깊고 검은 물이 어디서부턴가 흘러와 어디론가 사라진다. 적당히 넓은 돌을 골라 앉아 그것을 바라보고 있자니 선선한 바람이 이마에 서늘하게 머물렀다. 떨어지는 해가 강 건너편 산등성이에 닿을 듯 말 듯 걸려 있길래 아쉬운 마음에 시간을 들여 계속 바라보았다. 노을이 지는 과정을 세세하게 들여다본 것이 얼마만인가. 여유로운 마음이 몸속에 가득 차올랐다. 어릴 때는 집 바로 뒤에 이런 광경이 있다는 것에 고마움을 모르고 살았다. 매일같이 펼쳐지는 광경. 따뜻한 것은 그것을 떠났을 때 비로소 소중함을 느끼게 된다. 어둑어둑해지니 강바람이 차가웠다. 느린 걸음으로 찌르륵거리는 풀벌레들의 소리를 들으며 집에 닿으니 어느새 저녁밥이 차려져 있다. 여러 종류의 콩이 따뜻한 밥 위에 가지런히 올라와 있다. 박요셉의 겨드랑이와 건자두 중에서